హలో ఫ్రెండ్స్, వెల్కమ్ టు ఖాన్ ప్రాపర్టీస్ ఫ్రమ్ నెల్లూర్. ఫ్రెండ్స్, ఈరోజు అయితే మీ అందరి కోసం ఒక అద్భుతమైన లో బడ్జెట్లో ఉండే హౌస్ అనేది మీకోసం తీసుకొచ్చానండి. ఇది వచ్చేసి మన ఆత్మకూరు బస్టాండ్ నుంచి అండ్ రైల్వే స్టేషన్ నుంచి 3 కిలోమీటర్స్ డిస్టెన్స్లోనే ఉంటుందండి ఈ ప్రాపర్టీ మీద మీరు ఏ గవర్నమెంట్ బ్యాంక్లో అయినా సరే లోన్ అనేది అవైలబిలిటీ అండి. జస్ట్ మనకి ఆత్మకూరు బస్టాండ్ నుంచి 3 కిలోమీటర్స్ అండి. ఈ హౌస్ వచ్చి సింగిల్ బెడ్రూమ్ హౌస్ అన్నమాట. మీరు కావాలంటే మళ్ళీ దీనిపైన అయినా సరే హౌస్ అనేది కన్స్ట్రక్షన్ చేసుకోవచ్చు. ఈ ప్రాపర్టీ వచ్చేసి జస్ట్ ఆత్మకూరు బస్టాండ్ నుంచి 3 కిలోమీటర్స్ మాత్రమే ఉంటుందండి. మీరు ఏ బ్యాంక్లో అయినా సరే లోన్ అనేది తీసుకోవచ్చండి. మనకి ఈ ప్రాపర్టీ వచ్చి 3వ మైలు అలా నియర్ బై 3 మైల్ అలా వస్తుందండి. 3వ మైలు 4వ మైలు అట్లా వస్తుంది. ఈ ప్రాపర్టీని సీరియస్గా కొనాలి, తక్కువ బడ్జెట్లో కావాలి, మాకు చాలా తక్కువ బడ్జెట్లో ఇన్వెస్ట్ చేసుకోవాలి అని చూస్తున్న వాళ్ళందరి కోసం తీసుకొచ్చానండి. చాలా చాలా బాగుందండి. ఇంత తక్కువ ప్రైస్లో మనకి ఇంత తక్కువ అమౌంట్లో హౌస్ అనేది వస్తుందంటే చాలా గొప్ప అండి. ఈ రోజుల్లో ఇంత అమౌంట్కి ఈ లొకేషన్లో, ప్రైమ్ లొకేషన్లో అండ్ హయ్యర్ అఫీషియల్ లొకాలిటీలో, మంచి లొకాలిటీలో ఉన్న ప్రాపర్టీ దొరకడం అనేది చాలా చాలా కష్టంగా ఉందండి. సీరియస్గా కొనాలి, ఈ హౌస్ అనేది కొనుక్కోవాలి, చూడాలి, మాకు కావాలి అనుకున్న వాళ్ళు డిస్ప్లేలో కనపడుతున్న మా నెంబర్లకి వెంటనే కాల్ చేయండి. అండ్ చాలామంది వీడియోస్ చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు, షేర్ చేయట్లేదు. దయచేసి ప్లీజ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. అండ్ చాలామంది ఈ ప్రాపర్టీ కావాలని చూస్తున్న వాళ్ళు కానీ, ఇంకా మా అభిమానులు కానీ, ఇంకా మా ఖాన్ ప్రాపర్టీస్ని ఆదరిస్తున్న వాళ్ళందరికీ పేరు పేరున ధన్యవాదాలు తెలియజేసుకుంటున్నానండి. థ్యాంక్ యూ ఫ్రెండ్స్. వెంటనే డిస్ప్లేలో కనబడుతున్న మా నెంబర్లకైతే సంప్రదించగలరండి. థ్యాంక్ యూ వెరీ మచ్ అండి.